Here is Kantara Cinema Review. Cinema పేరు కాంతార్. జానర్ యాక్షన్, మిస్టిక్ థ్రిల్లర్, ఫోక్ డ్రామా. డైరెక్టర్ రిషబ్ శెట్టి. హీరో రిషబ్ శెట్టి. మ్యూజిక్ రజనీష్ లోక్నాథ్. స్టోరీ లైన్: చిన్న గ్రామంలో దైవం మీద గాఢమైన విశ్వాసం ఉన్న ప్రజలు ఉంటారు. ఆ దేవత గ్రామాన్ని కాపాడుతుంది అనేది వారి నమ్మకం కలిపే కాంతార. పాజిటివ్ పాయింట్: రిషబ్ శెట్టి నటన. చివరి 30 నిమిషాల్లో అతని యాక్టింగ్ అద్భుతం. నరాలు చిట్లేలా ఫీలింగ్ ఇస్తుంది. ఫోక్ కల్చర్ చూపించిన తీరు, తులునాట్యం, దేవతా ఆరాధన, గ్రామీణ జీవితం చాలా రియలిస్టిక్గా చూపించారు. బ్యాక్గ్రౌండ్ మ్యూజిక్, ఫైట్ సీన్లలో గూస్ బంప్స్ గ్యారెంటీ. సినిమాటోగ్రఫీ, అటవీ సన్నివేశాలు, పండుగ సన్నివేశాలు దృశ్యపరంగా